বিয়া করতে নি তুই, আয় বিয়া কর। সোনা মাই, আমি বিয়া করতাম নায় রে গো। আমি তুমারে বিয়া করতাম নায় রে গো। সোনা মাই, ও আব্বা, আমার আব্বা, তাইন আমার আব্বা, আব্বায় তুমারে বিয়া করবা, আমি না। এই, কান্নাকানি করো না, কিতা? কান্নাকানি না, কান্নাকানি করো। ইয়া, কাজি লইয়া না, না, না। বিয়া কে করবো? ও মাই গো। এই, মরি গেছে আল্লাহ। এই, উবা, উবা। এ রে, এ রে, সোনা মাই, সোনা মাই, আল্লাহর ওয়াস্তে আমারে মাফ করিস, আমারে মাফ করিস। কিতা রে বইন, তুই কান্দে কেনে? কান্দিস না, কান্দিস না। কান্দিস না রে বইন, কিতা করবে ক? আমরারে তো ফালাইয়া গেলাগি আমরার বাবা। ও আব্বা, আমি কিতা আর কলেজো যাইতাম না নি? ইতা খরচপাতি অখন কে দিবো? আমার পড়াইতায় না নি আর? কান্দিস না রে বইন, কান্দিস না। বাবা মারা গেছইন তে কিতা অইছে? আমি তোর পড়াশোনা চালাইয়া যাইমু। যেছা মতে আমি তোরে পড়াশোনা করাইমু। বাবার দায়িত্ব আমি লইমু, তুই চিন্তা করিস না। তোর বইন তো আছে, বাঁচিয়া আছে তো তোর বইন, তোর বইনে তোরে পড়াইবো। সবটা তো বুঝলাম আব্বা, কিন্তু তুমি কেমনে কিতা করবায়? এর বাদে আমরার বাজার হাট আগে তো আব্বায় করিয়া দিতা, অখন ইতা কে করবো? আমরা তো আর যাইতাম পারতাম না। কান্দিস না তুই, কান্দিস না তুই, ইতা চিন্তা করিস না বইন, তুই মন দিয়া পড়াশোনাটা কর, আমি আছি নানি, আমি দেখমু সব, বাজার হাট সব আমি করমু, আল্লাহর উপরে ভরসা রাখ, সব ঠিক অই যিবো, তুই কান্দিস না। আচ্ছা আফা, আনিস মিয়ার ঋণ ইগুন কিতা করবায়? আব্বার বেমারর সময় যে আনছিলাম, ইগুন যদি না দেওয়া অয় সময় মতো, তে তো বেটায় আইয়া আমরার ঘর বাড়ি সব ভাঙ্গি লাইবো। ইগুনতর গতি কিতা করমু আমরা? ইতা চিন্তা তুই করিস না রে বইন, তুই তোর পড়াশোনা কর। আমি আনিস দাদার লগে মিলমু, মিলিয়া তান লগে ই বিষয়ে মাতমু, দেখমু একটু সময় লওয়া যায়নি। যদি তাইন সময় দেইন, তে তো গ্রুপ উপ লইমু, লইয়া একটা ব্যবস্থা করমু। কান্দিস না রে বইন, কান্দিস না। তুই কিতা সারাদিন তুই কান্দিরে? ইলা যদি কান্দস তে তো বেমার অই যিবে। চল ভাত উত খাই। তুই চিন্তা করিস না, আল্লায় যখন আমরারে দুনিয়াত দিছইন তে রিজেকও দিয়া দিবা। আফা, তুমি কেমনে কিতা করবায়? আমি তো কিচ্ছু বুঝলাম না। আমি যেলা ব্যবস্থা করার করমু, তুই ইতা লইয়া চিন্তা করিস না। চল ভাত খাইবে, চল আয়। ইলা কান্দলে অইবো নি, দেখছাইন রাগ অই যিরে দিন দিন। তোর কিতা একলা বাপ মরছইন নি, আমারও তো বাপ মরছইন। পেকর জ্বালায়, অউ দেখো না রাস্তা ওছা। মারা বেটাগুরে তো বালিয়া গেলা। আসসালামু আলাইকুম। তাকে ভাইনি? ওয়ালাইকুম আসসালাম। কিতা কিতা করো রে? তো যাইতাম তোরা ও বাড়ি, মরা বাড়ি। ও, আমিও তো যাইতাম, বুঝছত না নি? ও, এরশাদর বাড়ির কথা। ও, এরশাদ, এরশাদ। এরশাদ, ও। আমার তো সম্পর্কে চাচা পড়ি যায়। ও, ই বেটা তো আমার বাত্তিউজা আছলো না নি? তুমার কুন নম্বর বাত্তিউজা বা? অউ যে আমরার বাড়ির বেটিন আছলা না নি? বেটিন্তর মইর ঘরর বইনর বিয়া অইছে, বুঝছইন? হউ লঙ্কাত। আর অউ হগুর বিয়ার যে এগুরে বিয়া দিছইন, অউ তার বাড়ির ধারো, অউ লয় হে আমার বাত্তিউজা পড়ে, বুঝছত না নি? আচ্ছা, তোর কুন সম্পর্কর চাচা? তুই কুন লয় কস চাচা? বুঝাইলাম না। আচ্ছা, যাইতাম, আত বাদ দে। সারার বাদে রে ভাই, নাতিনগুন্তর মুখেদি চাইলে বড় দুখ লাগে। সারার বাদে বড় নাতিন যেগু, ইগুতার মুখেদি চাইলে বুক জুড়ানি যায় না, বুক জুড়ানি যায় না। নিজে তো পরগনার মুরব্বি নানি, এর লাগি নিজর একটা দায় দায়িত্ব আছে, অউ হিসাবে চিন্তা করি আর কিতা করতাম, বুঝছত না নি? অউ নিজে যাই মাঝে মাঝে গিয়া চাওয়া চিতা করি কিতা করতাম। হউ হিদিনও গেছি, গিয়া চাউল 3 কেজি দিছি, বিরন চাউল আরো আধা কেজি লগে দিছি। কিতা করবায়, হউ সারার বাদে অকালে মরি গেল আমার এরশাদগু। আমি রে বা তুমার মতলব বুঝাইয়ার, কিতার লাগি ঘুরাঘুরি কররায়। আর আমার কুন সম্বন্ধে চাচা জানতায় নি, আনিসর কুন সম্বন্ধে চাচা জানতায় নি। আমরা টাকু ভাই আছলা নি, টাকু ভাইয়ে অউ যেন অবায় ঘুরাঘুরি কররা, তান বউর, অউ যে তা মনা এগু আছলো, মনা এগুর ধরলিছে শ্বাস বেমারে, আর অউ চালো তুলিয়া তানে লামাইলো, ভাই বারাইলো, হউ সম্বন্ধে গিয়া তান চাচার, আমার পরে যেন তালই, হউ সম্বন্ধে গিয়া পরে যেন তাইন আমার চাচা। ইতা বউত ঘুরাইলে সম্পর্ক তুমি বুঝতায় নায়। আর দাদা ইতা আগে, ইতা বাপর জমানার দাদা আছলা, এখন দাদা বুঝা নায় তাইন। টাকু ভাই কস কি? টাকু ভাই তো আমি নানি। আরে তুমি নায় বা, তুমি তো অইলা টাকু ভাই, বড় টাকু ভাই, আমার ভাই, আমার বড় যে, ইনর কথা কইয়ার আমি। ও, আচ্ছা, বুঝছি। আচ্ছা, ইতা দি কিতা করতে? ইতা অত লেস্টা লেস্টি টুকাইয়া কিতা করতে? ইতা বাদ দে, তুই যে অউ যে কুচামারি মাত এখান মাতিলে, আমার মতলব কিতা বুঝবাইত রে, আমার মতলব? না, বয়স অর না, জিন্নাত অইরা মানুষ, আমিও তো অখানও মাঝে মাঝে চিন্তা করি। আমরার তো আবো জুয়ানকি উঠের, জুয়ানকি রইছে, আবো তো কিছু মানষে অউ বয়স্ক অইরা মসজিদ উসজিদ থাকতা, এরা ঘুরাঘুরি করইন নাতিন বাতিন, ইতা শরীয়তে মানে না। কিতা শরীয়তে মানে? শরীয়ত তুমার গেছে আইছে, শরীয়ত তুমি লইলিছো, তুমার দেবো হামায় হারাই দিছো শরীয়ত। শরীয়ত মারাস আমার লগে, হে? পরগনার মুরব্বি আমি, সারা গাঁও নালে আমি বিচার আচার করি, চিন্তা করতে নি, আমার চকুত আঙ্গুল দি মাতে, আঙ্গুল দি মাতে। আমি গাঁওর মুরব্বি, পরগনার মুরব্বি, আমার একটা দায় দায়িত্ব আছে না নি? দায়িত্ব তো মুরব্বি অকলে বাস ফাঁসি আইতা বা আমরারে। আমরা যাইতাম, আমরা দেখভাল করতাম এরারে। ই মরা বাড়ি, ই ব্যাপারটা তো, ই বেটি ফুড়ি নিগুন তো, ইটা তো মনো করো আমরার বইন। এই, মরা বাড়ি কইত রে, বালা কথা, অউ যে আমার এরশাদগু যেদিন মইলো, যেদিন মইলো মাটি চাইট্টা দেওয়ার তোরে পাইলাম না, হে? পাইলাম না। কে করবা যেন মানুষে টেনশন আইয়া করার লইয়া গেলা, নিজে বুড়া বেটা, বয়স্ক বেটা, ফারিয়ার নাই বাদে টেনশন আইয়া করার এক ডান্ডাত ধরছি। চিন্তা করতে নি। হুনো মাতখান, মাত ইতা না। আমি তো আছলাম না, ঠিক আছে, অতার লাগি তো দায়িত্ব এখন, যেহেতু হিনো আছলাম না জাগাত, এখন তারার দায়িত্বটা বেশি লইয়ার আমি, তাইলে গুরুত্ব দিয়ার আমি। তুমি আগে খবর করি দিলাইছো, আর তো দায়িত্ব পালন করার কথা নায়, দায়িত্ব তো তারা পালন করিলিছো, এখন দায়িত্ব না আমার, ইটা দায়িত্ব আমার, ইটার আমি দেখা ভালা করা লাগবো, দিও করা লাগবো। আনিস, খাসলত খান ঠিক করিলা কইলাম, বুঝছত নি? খাসলত ঠিক করিলা, বেড়া খান লাগাইস না তুই, বুঝছত নি? বাই বেজাল করিস না, অউ কইলাম, চিন্তা করতরায় নি, তারার বাপ নাই, চাচাও এগু থাকিয়াও নাই, হউ বিদেশ, হে বেটা আইতো পারের না, এর লাগি আমি পরগনার মুরব্বি, এলাকার মুরব্বি, এর লাগি মানে আমারে মায়া করি কইছইন বুলে তুরা দেখা সাক্ষাৎ করতাম, কিয়া খাই খিয়াল রাখতাম, আমি রাখিয়ার বালা কথা। তুই ইনো মাঝখানো ফেসর মাত মাতস কিতা রে? তোর নিয়ত আমারে হিকাইন লাগবো নি? তুই কিতা, তুই আমারে হিকাইতে নি, হি? কত ধানে কত চাউল ইতা জানা আছে টাকু ভাইর, বুঝছো নি? খাসলত ঠিক করিলাও কইলাম, আর নইলে কুনবা এখানো বেড়া লাগাইয়া নানি তিন ফেসো ফালাইয়া এমন বিচার টেঙ্গাইমু আর কি, মুখ দেখাইতে পারতে না সমাজো কইলাম। বাবা টাকু ভাই হুনো, বিচার টেঙ্গাইল তার ইতা করতা, ইতা করতা কইরায়। তুমি যদি সভাপতি অও গাঁওর, তে আমি নু সেক্রেটারি বাজার না নি, আমি নু হামসায়ার সেক্রেটারি, ইখানো খিয়াল রাখিও। আর দালাল বেড়াছেড়া করি না, আমি কিছু টেকা পয়সা পাইতাম, টেকা গুনতা উদ্ধার করতাম, অউ টেকার বায় খাটাইলিমু আরে মনো করো। বইন এগু গছিলাম নিজে, ইখান পরিষ্কার কই দিয়ার বুঝলিও, গাঁওত অখন কই দিও। মাই, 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 চিন্তা করতরায় নি, জিফরা কতখান লম্বা অইছে। ওই, তুই পয়সা পাইতে ইতার গেছে বালা কথা, তুই আমারে কইতে পারস না নি মুরব্বি হিসাবে? আমি দেখলাম অনে কুনু বাতাই কুনু ব্যবস্থা করিয়া দিতাম পারি নি। চিন্তা করতরায় নি। ও বা হুনো, তুমার টেকা ইতা হালাল নায়, হালাল টেকা নায়, হালাল টেকা না অইলে আমি নেই না, হারাম টেকা আমি নিতাম নায়। তুই আমার পয়সার মাঝে হারাম আর হালাল তুই কিলা চিন পাইলে? তুই কিলা চিন পাইলে? দেড় টেকার আনিস। গুছা উঠাইস না, বুঝছত নি? গুছা উঠাইস না। মাথা খান গরম করিলা, চিন্তা করতরায় নি, লিপসা কিলা। মাইর জ্বলে না, মইর জ্বলে, ডায়াবেটিস সেরাত তিরু দেন কইন এখান কথা। তারার ঋণ তুমি মারতা কিবা? খানো, হগুডুল, হগুডুল, 14 গুর, ফট্টিক দুল, হবাদর তুমার গাঁও, আমরা ইয়ার জিও কররায়। ফিরতি মাতে, ফিরতি মাতে, এই আমি কইলাম যদি আমি একটা দায়িত্বশীল মানুষ, এর মাঝে গাঁওর এলাকার মুরব্বি, পরগনার মুরব্বি, তারার একটু দেখাশুনা করি আর আমি কিতা করতাম, তারার ঋণ আমি মারতাম না নিতে, আমি মারলে আমার লাইনে মারমু, আমার ডালে মারমু। যাও, যাও, যাও। তুমার অত চিন্তা করা লাগবে, তুমি তুমার পয়সা পাইতায়, পয়সা পাইলে অইছে। যাও। ঠেং ভাঙ্গাইমু কইলাম, ঠেং। ফুয়াইন্তে ঠেং ভাঙ্গাইমু। বাড়ি গেছো। চিন্তা করতায় নি, চিন্তা করতায় নি, কিতা কয়? আদাম, তুমিও চিন পাইলিবায়, চিন পাইলিবায়। মানে যে কইন, হকলর লগে আতাআতি, দারোগার লগে আতাআতি। পরগনার মুরব্বি আমি আর আমার লগে কিলা মাতে চকুত আঙ্গুল দি, চিন্তা করতায় নি, আদাম। ইতা বুঝছো নি, এবারে আন্দাজি চিন্তা করতায়। ইতা হুনো, এই জগতো কেউ বাঁচইন না বে, যে জন্মে হে মরে, বুঝছো নি? আর তুই তো আমার এক সম্পর্কে চাচার ঘরর বইন, বুঝছো নি? তুমরা অত চিন্তা করো কিতা লাগি? এই আমি মরি গেছি নি? তোর যে সময় যেটা লাগে আমারে খালি ফোন করবে। ফোন তৈতে তোর দেরি অইবো, জিনিস পাইতে দেরি অইতো নায়, বুঝছত না নি? ইতা লইয়া টোটাল চিন্তা করিস না বে, তুই চাচার ঘরর বইন। ইতা কিতা কও মামাই? হে? তুমি আমরার মাইর মামাত্তো ভাই নানি? দূর, দূর, দূর। ইতা এক সময় আছিল বে, ইতা এক সময় আছিল। এখন তো হুন, চাচার খানো তো রাখা লাগবো। এখন যেহেতু টাইম নাই, ইতা ডাকর এক মাত আছে না নি বা, যে বাঁচিবো, হে নাচিবো। আসলা সময় ঠিক আছে, তানে বুয়াই ডাকেছি, আর হিবায়ও তো তানে চাচা ডাকি, বুঝছত না নি? টাইম নাই, টাইম নাই, তান মাতও নাই। এখন তুই না আমার চাচার ঘরর বইন। ইতা কিতা কও বা মামাই, হে? সারা জীবন থাকি তুমারে মামার মতো দেখি আইয়ার, আমার মায়েও দেখলাম সারা জীবন থাকি তুমারে ভাইর মতো দেখরা, আর অখন তুমি নতুন সম্পর্ক আবার পাতাই দিরায়। নাউজুবিল্লাহ, নাউজুবিল্লাহ। একবার কইছি ইতা মাত না। এই হুন, তুই তো মামাই ডাকিছত না আমারে কুনুদিন, আমার হুনছি না। ও আইজ দেখি একবারে গলিয়া পড়ি দিতে খালি মামাই মামাই কইয়া। কদিন মামাই ডাকিছত? তাইন অতা হতা কইতে। এখন বুধবাই কইবারে মামাই, আমি আগে কইলাম তবে। ঠিক আছে, এক সম্পর্কে তাইন বইন আছলা, কিন্তু তোর বাপ তো বেরু নায় বে। তোর বাপর লগে আরো গাঢ় সম্পর্ক। আমার বাবা থাকতে ই সম্পর্ক খান লইয়া আইলায় না, আর অখন আমার মা নাই তে মার সম্পর্কর খান ছাড়ি দিরায়, হে? ইতা কিতা মামাই? আমি সারা জীবন থাকি তুমারে মামা ডাকি আইছি, মামাউ ডাকমু। আমি অখন নতুন কুনু সম্পর্ক পারতাম নায়। পারতায় না কেনে বেটি? এরে হুনো, ইতা সারা পারা যায়। আর বেটিন্তর কুনু জাত নাই, বেটিন্তর কুনু জাত নাই, কুনু ধর্ম নাই। ইতা তুমি তুমার বুঝছো না নি? অউ যে সুমাইয়া, তাই তো মুখ ভরি ভাই ডাকে, তাই তো তাইর বাপর খান রাখছে বেটি, তাই তাইর বাপর খান রাখছে। আর তুমি তুমার মা লইয়া অইছো পাগল। এই বাপর ফুড়ি বে, বাপর ফুড়ি, মার ফুড়ি নায়, বুঝছো না নি? বাপর দাম অখান রাখো। তুমি আমার চাচার ঘরর বইন, তো চাচার ঘরর বইন রইবায়, বুঝছো না নি? তুমি বুধবাইয়ার, কিতা লাগি ইতা কররায়, আমি সারা বুধবাইয়ার। ইতা আমার মাত হুনো, ইনো সম্পর্ক বদলিলে ইনো কিচ্ছু অইতো নায়। আর তুমার তো মনো করো কইলাম তো, যেবলা যেতা লাগে, খালি ফোন করবায়, সব লইয়া ভাইয়ে তুমার আইয়া হাজির অইমু। তুমি আমারে ভাই ডাকিও। না রে বা মামাই, আমরার কিচ্ছু লাগতো নায়। আর যদিও লাগে, অউ আমরার গ্রামর মুরব্বি ঠাকু ভাই তাইন আছইন, তাইন আমার দাদা, তাইন আমরারে দেখাশুনা করইন। ওহো, আচ্ছা, আচ্ছা, আচ্ছা। আমি তো রুখ ধরতাম পারি না, অত সাজুগুজু করিয়া আই, চাচার ঘরর বইনর ধারো সব জিনিস লইয়া আই, বইনে যে পাত্তা দেয় না, কেনে দেয় না, আমি ইখান বুঝলাম, কিন্তু বড় মুরব্বি হামাই গেছইন তো। ইতে তো আমি মামাই থাকমু, আমি কিলা ভাই অইযিমু রে বা, আমার তো ইটা বুঝার ভুল। ই জিনিসটা আমি আগে বুঝার দরকার আছিল, যে ইনো ঠাকু ভাই হামাই গেছইন গিয়া, বুঝছো না নি? এরে হুনো বা মামাই, আন্তাজি একজন বয়স্ক মানুষর উপরে বদনাম তুলিও না। তাইন আমরার দাদার মতো, তাইন আমরার নাতিনর চউখে দেখইন। ওই রে বা, বুঝ পাইছি, তুমারে তো নাতিনর সম্পর্ক দেখবা, ইন তো দাদা, বুঝছো না নি? দাদা তো তাইন, দাদা তো দাদার লাখান থাকবা। তে কিতা, ও বাবা মারা যাওয়ার পরে বুঝছো না নি? লেসু নি রে। দাদা নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আও, কিতা কররে? আও, বও, বও। তুই ইনো কিতা করস? ও না, এরে, ও তো চাচাও তো মরি গেছইন না নি, আরো কইলাম, চাচার ঘরর বইনগুইন্তরে দেখিয়া যাই, তারা কিতা করতা, তার খোঁজ খবর লওয়াত আইছি বা। আচ্ছা নি, চাচা থাকতে তো আর একদিন দেখলাম না, আইয়া খোঁজ খবর লইতে। আইছি বা, আইছি। চাচা কুন লয় কস তুই? তাইর মা তোর বইন না নি? ও, ইতা এক সম্পর্কে আছলা, আমি ইতা অতটা, ইতা বইনর ইতা রাখছি না, বুঝছো না? ও চাচার অখান রাখি বা, চাচার অখান রাখি। এই, ও ভাই হুন, দেরিয়া মাত মাতিস না, আর আমারে মাতাইস না, বুঝছত নি? মাতাইস না। এক কাম কর, যাগি, যা বাড়িয়ে ঘরো, তোর কাম কাজ নাই নি? তোর গরু ইগুন দেখলাম না, ফুবর বন্ধ বে বে রাখিস রোদির মাঝে। যা, ওগুন ডুলাইয়া দিস গিয়া, যা। ও, আইতা গুনতা ডুলাইয়া দিয়া আইলাই না তে। তর্ক করিস না, যাগি। বুঝছো নি? যা, গুছা উঠিব না নি, আর মারি দিব আর কুনবা লাঠি দি বাড়ি। তুমি তাইরে কইও, এরে, ইতা বাগনি উনি মানা যাইতো নায়। ইগু চাচার ঘরর বইন, ও তো হকেও মানে, তাইও মানা লাগবো, মানা লাগবো। ও কইয়া দিলাইলাম, আর বুঝাই যাইও গিয়া। কইলাম। চিন্তা করতায় নি, চিন্তা করতায় নি। এই, হারামে কিতা, বেড়ে কুনতা মাতিছে নি? আর মাতিও না দাদা, অতদিন থাকি তানরে মামাই মামাই ডাকি আইলাম, আর অখন কইন তানরে বুলে আমি ভাই ডাকতাম। শব্দে সাইজ গলবে, শব্দে সাইজ গলিবে, ইগুর খাসলত আমার জানা আছে। আমি মূল থাকি জানি ইগুর নিয়ত বালা নায়, এর লাগি তো আমি জিকাইলাম না নি, কই হেই ইনো কিতা করে, হারাম চিন্তা করতায় নি। তোর মা তার ভাই, সারা জীবন হুনিয়া আইলাম, এলকু তোর বাপ নাই, আইয়া টুকা চাচা, আর চাচা, বাপ থাকতে একদিন আইয়া চাচা কইতো পারছে না। আমিও তার লাগি হায় দিছি না, ফাউরিয়াও মামাইর থাকি একবারও ভাই ডাকছি না। বালা করছো, বালা করছো, চিন্তা করতায় নি। আমি নিজে তো আছি না নি বা, সারার বাদে আমি তো আছি, আমি আর একবারে মরি গেছি নি, কছাই। আমারও তো দেখ তোর বিবি মরার আইজ কত দিন অইছে, কত দিন অইছে। বাতান খালি, এর মাঝে পরগনার মুরব্বি, নিজে কিতা পারতাম না নি, তুমরা এগুরে গছিতাম। খালি তুই একবার মুখ খুলিয়া কইয়া দেখোস না, একবার কইয়া দেখোস না। ইতা কিতা কও দাদা, তুমারও কিতা মাথা উথা খারাপ অই গেছে নি? গরমে মানে তুমারও মাথাত ধরি লইছে। ইতা কিতা কস, তুই খালি মুখ খুলিয়া ওই কইয়া দেখোস না, বিয়ানে কইবে, বিয়ালে দেখবে তোরে, বাড়িত নিমু গিয়া, চিন্তা করতায় নি। আমার তোর বিবি মরা আইজ খবর অইলো, হ্যাঁ? নিজে কিতা বিয়া শাদি করছি নি, কতখানের মাঝে মানষে ইজ্জত করইন, চা সম্মান করইন, পরগনার মুরব্বি আমার কিতার অভাব, কও, এমলা কিতার অভাব? খালি আচ্ছা, আচ্ছা, বুঝছি, তুমারও মাথাত ধরি লইছে। তোর লাখান এগু মানর অভাব খালি। অত বড় ঘর চিন্তা কর, আমার অউ যে খালি ফালাইয়া তো, হ্যাঁ? অউ যে তুইও বালা যদি আমার বাড়িখানো যাস, বাড়িখান রং উঠিব, রং উঠিব, আর কুনতা অউক না অউক, কত সায় সুন্দর করিয়া রাখবে সারার বাদে। দেখো দাদা, আমি কিন্তু তুমারে দাদার নজরে দেখি আর দাদার মতো সম্মানও করি। ইতা আনে তানে মাতিও না। আর তুমার কিতা অখনো ইতা বয়স অইছে নি? মাতরায় যেন তা। ও হুনো বা শুনা, বয়স অইলে কিতা অইলো বে, মন তো আর বুড়া অইছে না, হ্যাঁ? আর সারার বাদে বিয়াফার অইছে, তোর দাদিও মরার আইজ অই গেছে ফেরায় 7-8 বছর, হ্যাঁ? অতার লাগি কইয়ার বুঝছত না নি? দেখ চাই চিন্তা করিয়া দাদা যেখান কইয়ার একেবারে বাদ কইয়ার না। আর একেবারে তুমারে যদি আমি নেই, তে তুমার যে বইন যেগুয়া, অগু তারও জীবন অইযিবো, বুঝাইতায় নি? দুইজন যাইবায় গি, আল্লায় যেবা করে, থাকবায় দাদার বাড়ি, কিতার অভাব আমার কও। ইতা কিতা মাত মাতো দাদা, হে? মরার নাই দুই দিন বাকি, আর অখন অতা মাত মাতরায়। মাইনষে যুদি হুনে, তে কিতা কইবো? ও হুনো বা সোনা, মানে হুনতা কি আর কিতা আচ্ছা, কইতা? আমার অইন্য কাম আছে, বইবায় নি, চাও উঠতাম নি এক কাপ? না, চাও খাইয়ার না, গরম বেশি, ইতা তামা করছি দাদায়, বুঝছত না নি, নাতিন হিসাবে থুড়া ঢং তামশাও করতাম না নি, ইতার লাগি না, ইতা মাতিস না কেউরর লগে, হাছা কইছত, মানে হুনলে শরম, শরম। আচ্ছা, উঠি যাইতে এলকু, আইমু বিয়ালে এক চক্কর, তুমরার কিতা? ও, আচ্ছা, আমরার কিছু লাগলে কইমু নে। আচ্ছা, তরকারি মরকারি আছে তো ঘরো না নি? হ্যাঁ? ওই আছে, আছে, ওই। আচ্ছা, আচ্ছা, না, আমি বিয়ালে বাজারেদি যাইমু এক চক্কর, ইতার লাগি না, আনমু তুমরার লাগি তরকারি মরকারি তুরা তুরি, ইতার লাগি না, আইমু। তা তামা করছি দাদা। এরে, ওই, ও সুমাইয়া। ওবায়, ওবায়। ওবায়, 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 ওবায়। চাচা, ইনো কিতা? কিছু অইছে না কিতা? আপনে কেনে কুয়াইরা কিতার লাগি? ওই চাচা নায় বে, আমি বে চাচার ফুয়া। ওবায়, ওবায় চা। তুই দেখি বে ইকানো? তুইও ইকানো, চাচাও ইকানো। কিতা ব্যাপার? এ? তুই ইনো কিতা করস? তুই কিতার লাগি ইনো আইছস? তুই কিতা করস রে? আমি? তুমি ইনো কিতা করো? হে? তুই কিতার লাগি ইনো আইছস? হারাম খানোর। আমি আইলাম অন্য একটা কথা, তুই কিতার লাগি আইছস? আমি তো বা সফরি খাবার তিনু আইছি। তুই সফরি খাইতে, সফরি খাইতে তুমি ইনো কিতার লাগি আইছো? সফরি খাইতে, তুই সফরি খাইছিস না। আমি আইছি সফরি খাবার, আর বাড়ি দেখো না, তাইন আইয়া দেখি এবলা কুনু কুদাইতরা আমারে। আমি তোরে কইছি গরু গুন চাইতে, উদান না মাদান, তুই ইনো আইছস সফরি খাবার। ইনো সফরি খাবার আর টাইম পাইছস না, আরে ফটিও না বাসন ধর। তুই নে ইয়ানো উগি দিতে লুচ্চা, লুচ্চা। ও আব্বা, আইজ তো পয়লা বার হুনলাম বা, তুমি যে লুচ্চা। হেই, হারামর হারাম, কিতা মাতস বুঝস না নি কিচ্ছু? কিতা মাতিস তুই ইনো? অনু বা তুমি কইলে আমারে লুচ্চা, লুচ্চা, তার লাগি তো আমি তুমারে কইলাম বা। কিতা বা চাচা, তুমরা ইতা কিতা শুরু করছো? আশিপাশি মানুষে যুদি আইয়া দেখইন, তে কিতা ভাববা আমরারে? আমরার আব্বা মারা গেছইন খালি এক মাস অইছে কি না, আর তুমরা ইতা শুরু করছো? আমরারও তো বদনাম অইযিবো গিয়া ইলা। আমি আইলাম অতার লাগি কই, তুমরার বাবু মারা গেছইন, আর এখন বাড়িয়ে গেলে তুমরা একলা কিতা কররায় না কররায়, কই যাই তারারে দেখিয়া আই গিয়া। আচ্ছা, আইছো বালা। তে তুমি সামনে দিকে আইতায়, পিছে দিকে কেনে আইছো বা? তুমি আইয়া দেখি উকি মারো, তুমার লগে ফুয়াও আইয়া উকি মারে। তুমি এক বাজু বায়, তুমার ফুয়া এক বাজু বায়। ইতা কিতা? এরে সুমাইয়া, হাছাউ তুমরার কাছে সফরি খাইবার লাগি আমি আইছি। তুই নিনো সফরি খাইতে, তুই সফরি খাইতে বাজার হাটো সফরি খাইতে না নি, ওই যে তিন টিলা মারিয়া ইয়া পিছে দিয়া ইয়া সফরি টুকাইতে। তুই সফরি খাবার জাগা পাইছিস না নি? বাজারর বা গাছ পাকড়া সফরি নাই, গাছ নু গাছ পাকড়া না। পাক না, আলা, পাক না, আলা। চিন্তা করছি, যেলা বাপ অলা ফুয়া, আমারে কিতা হিকাইন লাগবো নি, তার নিয়ত। আরে, আনিস দাদা নি, আও, আও, বও। ভাই, আইতে আইতে আমার সময় পাইয়ার না। ওই, আমিও তুমার কথা ভাবিয়ার রে বা কতদিন থাকিয়া। মনো আছে, ভুলছি না। কয়েকটা দিন সময় দেও রে বা। ও খালি বাবা মরছইন, বুঝরায় তো। তুমার ঋণ আমি যেলাউ অউক শোধ করিয়া দিমু। তুমার এই মুখ মুবারক দেখিলে বুঝছো নি, পরান জুড়াই যায়। জানো কেনে পয়সার লাগি আইতাম। বুঝছো না নি? তুমার দেখিলে তো বুক ধরান যায় না। কান্দি আস্তা রাইত কান্দি আউ আউ ডাকাইয়া। বুঝছো নি? ঘরো জিকাইন কিতা অইছে, কই না, ওতা কিলা কিতা কররা। ওতার লাগি টেকা নেওয়াত আইয়া নাই, 6 মাস অই গেছে। না, দেবাও লাগতো না, দেবাও লাগতো না, যদি আমার কথা মানিলাও, দেবা লাগতো না। হেতুকু তো যেলা টেকা আনছইন। এবলা তো মনো করো, চাচায় আমারে কইছইন, চাচা ইতা অন্য সম্পর্কে চাচা পড়ি যাইন তাই। চাচায় গিয়া আমারে কইছইন, "জিও করো, ভাতিজা, ও টেকা আমারে 20,000 দেও, আমি বেমার ভালা অই যাই, নাইলে ফুরিয়া গেলি লাগি।" ওলা মাত কথা, আমার লগে পরিষ্কার মাত কথা। হে, ইতা কিতা মাত মাতো বা, হে? অত বড় কথা, বাবায় দেখি কিচ্ছু কইয়া গেলা না। কইয়া গেছে না ইতায়? না। এ হে, মরার সময় কুনু ইশারা ইঙ্গিত দিছে না নি কুনুবায়? কিতা যেন মাতো না নি? কিতা করছইন মরার সময়? অখন কও আমি বুঝিলাই। মরার সময় আর কিতা, ও তো খালি ওলা ওলা করছইন, আর কিচ্ছু না। এ, ও তো ওলা ফইসমাই দেখাইছইন রে বা, আমি আনিসরে দেখাইছইন। আয় রে বা চাচা, ও তোমরে ফাউরিছইন না। কবরো আল্লাহ শান্তি দেখ। ও আমার মালিক দেখাইছইন, মুখ দি তোর মুখে দি আর জবান বাড়াইবার কথা না, জান যার মুখ দি বিয়ার মাত মাতিবা নি। ইশারা দেখাইছইন আনিস, আনিস। আনিস করে গছিল তাই। এক কাম করো, জিও করো, হুরুজন না বড় না, এখন তুমি জিও করলে ছিলে। কিতা যেন মাতো না নি, এখন তুমার ই কথায় অই যিবো নি ফট করিয়া। ই অত বড় কথা কইয়া গেলে তো আমরারে একটু জানাইয়া গেলা নে। বাপর কথা বিশ্বাস করবা না তুমি, জানো না কিতা কইছইন? ইশারা দেখা গেছে না, আমি কইয়ার রে মুখ দিয়া, আমি কিতা দুনিয়ার কিতা লুচ্চা লাফাঙ্গা না কিতা, আমিও তো ই পরগনার সেক্রেটারি বা। বুঝছো না নি? যে যা কইছে, কইছে, এখন যে ওরা তুমি দুইজনর মাঝে এখন কিতা কথা বুঝিয়া, দুইজনর মাঝে দুইজনর মাঝে কাটে। যে এখন আনা 20,000 টেকা কালকুর ভিতরে দেও। ইতা কিতা মাত মাতো, হে? ও ফরানা যেন তুমার ঘরো দুইজন বিবি, এরপরেও যেন তুমি ওটা ডঙ্গর মাত মাতো। ইতা ডং হকল সময় খাটে না, বুঝছো? সবতার একটা সময় গময় আছে। ও, এখন সময়ে ধরলিছে। যেলা বুলা বেটা মরা লাগাই দিছিল, এলা দুনিয়ায় কেউরে পাইলায় না, আনিস না গেছইন। গিয়া 20,000 টেকা আনলায়। এটুকু আর দুনিয়াত কেউরে পাইছে না, সময়ও লাগছে না। আমি কইছি, তুমি যেদিন বালা অইবা, দিন টেকাটা দিও। এখন বেটা তো বেটার কথা গেছে, টেকা তো ইল্লাইতায়। টেকা না আইলে তো এখন আইতায়। হ্যাঁ, তুমি বেশি ঢং আরম্ভ করছো, ইতা বুঝিয়ার না, কালকে বিয়ানকুর ভিতরে টেকা 20,000 দেও, আর নাই এক বইন আমার বাড়ি যাবে না, পরিষ্কার মাত। আমি মেসাবরে হুড়মুড়িয়া কইয়ার আছে, ঠাকুভাই রইতে হালকা পাতলা এখান দিলাইছি। এই হালকা পাতলা এখান দিলাইছি, তো অসুবিধা নাই। ও কালকে এখন আমি গেছিলাম, আল্লাহর হাওলা যাওয়া অইবো। ও, অত সময় আমি তো ভাবছি যে তুমি ঢং কররায়, এখন দেখি না, তুমার হাছাউ তুমার নিয়ত বালা নায়। তুমার যদি কালকের মধ্যেও টেকা লাগে, তে ঠিক আছে, কাইল 10টার সময় তুমি টেকা আইয়া নিও, আমি যেমনে হোক তুমার টেকার ব্যবস্থা করিয়া দিমু। লাগে আমি বাড়ির গাছ উছ বেচমু, বেচিয়া তুমার টেকা দিমু, তেও তুমার প্রস্তাবে আমি রাজি অইতাম নায়। দেখা যাইবো, কালকে তো। ওই। কটার সময়? 10টায় নি? সকাল 10টায় আইও, তুমি তুমার টেকা পাইবায়। টেকা 20,000 লাগে কিন্তু আরো প্রায় আজকে। তুমি চিন্তা করিও না, তুমার সুদ উদ মিলাইয়া দিমু। আমার বাবায় কিবা এমনে আনছইন না, সুদ দিয়াউ আনছইন তুমার কাছ থাকি টেকা। মাই গো, মাই গো, মাই, মাই গো, মাই, বেটা মরছে না, ফুড়ি দুগু রাখিয়া গেছে, ফাল, ফাল। গাঁও খাইলিবা, খাইলিবা। হ্যাঁ, আনিস মিয়ার টেকা কালকে 10টার ভিতরে লাগবো। আর না এক বইন ধরিয়া নিবো কি? আচ্ছা, যাও, যাও, তুমি তুমার টেকা পাইবায়। আই গো ভাই, তুতা নাই, তুতা নাই, যেমন রেডিও আর আগুন তুতা নাই, আগুন। ওই, বইন রে, একটা কথা হুন। কিতা অইছে আপা? পরিস্থিতি কিন্তু খুব খারাপ। সারা গাঁওর মানুষ আমরার পিছে পড়ি গেছইন। তুই সাবধানে চলাফেরা করিস। দেখিস, রাস্তাঘাটে একলা যাইস না। কেনে, কিতা অইছে? খুব সামলাইয়া চলতে লাগবো আমরার। কিতা অইছে আপা? আখতা ধরি এমন কিতা অইগেলো? অতদিন তো সব ঠিকউ আছিল। হুন রে বইন, আমরার বাবা মরছইন না, আমরারে বিপদো ফালাইয়া গেছইন। অউ যেন গাঁওর সারা বুড়া জোয়ান, সারা আমরার পিছে পড়ি গেছইন। এখন আমরার মান সম্মান লইয়া বাঁচা দায় অইগেছে। তে এখন কিতা করতায়? হুন, আমরার মান সম্মান বাঁচানির অইলে আমরা একটা বুদ্ধি করি চলা লাগবো, বুঝছস? তুই খালি আমি যেমনে যেমনে কইমু, অখান তুই মানিস। আচ্ছা, আমার কথাটা শুন। বুদ্ধি তো তুমি ভালোই দিছো, তে আচ্ছা, আমি এখন যাই না নি? যার যেতা অইলে হঠাৎ দিয়া আইলা তুমার কান্দাত। আমার বেটার জানো পানি নাই, গরমে এমনেউ পানি পানি অইয়া আছে। অমুকর বিচার, তমুকর বিচার, বিচার করতে করতে নিজে শেষ। এরা দাদা, তুমি কই আছলায়? বাড়িত গিয়া তুমারে পাইলাম না, সারারে কইয়া আইলাম, এর বাদে তুমারে গেলাম কওয়াত, তুমারে পাইলাম না, কই আছলায়? কিতা কওয়াত গেছলায় আর কানো পাইতায়, আমারে পাইতায় কিলা? অউ তো, অউ বটর বটর করিয়া আইয়ার দেখতরায় না নি। খালি যার যেতা অয় ফট্টা দিয়া আইন আমার গালাত। খালি বিচার, খালি বিচার, অমুকর বিচার, তমুকর বিচার করতে করতে জান পানি পানি, কি আন্দাজর গরম দেখতরায় নি। অখান কইতাম আছলাম যে আফায় কইছইন কাইল সকালে 10টার সময় যাইতায়, কিন্তু তুমি তো হুনতে চাইরায় না, তে বাদ দেও যাইয়ার গি। ই কিতা কয় বে? ও হুনো, ও হুনিয়ার তো হুনিয়ার, কিওর যাইতে গো বা? কিতা কইছে? তোর আফায় কইছে নি যাইতাম? ইতা অতটা জানি না আমি, তাইন কইছইন যে সবরে কইতাম কাইল সকালে 10টার সময় যাইতা, আর অউ মনে অয় অউ আনিস দাদার টেকা পয়সা ইতা সব দিলাইতা, ইতার লাগি সবরে কইছইন। আর দেখছি হাড়ি কাপড় ইতা কিতা কিতি জুইত জাইত কররা, কিতা করতা আমি জানি না। হাসানি আনিসর পয়সা দিলাইতো। বালা, বালা, ও ইয়া, আমি কুনু মাত মাতিয়া লাভ নাই। পথে ঘাটে পাইলে আমারে আনে থানে মাতে, বুঝছো না নি, সারার বাদে পয়সা আমারেও কইছিল, টেকা 5000 দিতাম। আচ্ছা, ইতার লাগি না, আমি যাইমু, টেকা 5000 লইয়া যাইমু। বিয়ানে 10টার সময় যাইতাম না নি? আচ্ছা, তো যাইও তুমি। কিতা ব্যাপার বুঝ পাইলাম না। সারা গাঁও নালে কইছো না নি? ওই। আচ্ছা, বালা করছো না, ইতার লাগি না আমি যাইমু। খালি এ এ কররা, ইখানো অত আসির কিতা অইলো? কইছইন যাইতায় যাইও, অখান কইলাম খালি। ও হুনো বা শুনা, খুশি সংবাদ। আস্তে আস্তে মাতিতাম পারিয়ার না, খুশি সংবাদ। সারার বাদে না, অউ যে তুই কইলে হাড়ি উড়ি বার করিয়া জুইত জাইত করতরা, এর মাঝে সারা গাঁওর মানুষ দাওয়াত দিছত, টাইমও আবার 10টা, এর লাগি আর কি। তুরা বালা লাগলো আসিয়ার আর কি। কি জানো বা, আমার অতটা দেখিয়া লাভ নাই, তুমার আসো নাইলে কান্দো। আমার কওয়ার আছিল আইয়া কইলিছি, কালকে টাইম মতো যাইও গিয়া, অখন আমি যাই। আচ্ছা, যা, যা, বাড়িত গিয়াও পাইছত না মরে, তে আইওস না মোর লগে। লেবুর শরবত উরবত দেখত না, না, আমি লেবুর শরবত খাইতাম না, তুমি যাও, আমিও যাইয়ার গি। আচ্ছা, না, ইতার লাগি নায়, দাদা বাড়িত থাকলে কিবা বইয়া গায় গপ করলাম অনে, ফেনর বাতাস উতাস খাইলে। কিতা করবা, যাও, যাও, আইমু 10টার সময় আইমু, আইতাম না কেনে? ও হুনো আর শুনা। দেখো, কিতা কথা, হাছানি বালা। বেটি, কিতা করো, হাছানি বালা বেটি? এলে আমরা মাতস নাকি বেটি? এই ফেদই, তুই কিতা বুঝি আইছস ইনো? হ্যাঁ? নিজেরে কিতা ভাবস তুই? হ্যাঁ, তুই কিতা মনে করস আমি কিচ্ছু জানি না, কিচ্ছু বুঝি না? ই বাড়ির ফুড়িন্তর উপরে যেন তোর কি নজর, ইখান আমার জানা আছে। ই কিতা মাতস বেটি? তুই ইখান বুঝস না নি, আমি তোর বাপর সমান। এই! তুই যদি আমার বাপর সমান থাকস, তে ই বাড়ির ফুড়িন্তর দিকে তোর নজর কিতার লাগিয়া? এ বেটি, তুই ই বাড়ির ফুড়ি নায় নি? এই, আমি ই বাড়ির ফুড়ি না, আমি অউ কাঠল গাছো থাকি, হকলতা দেখি তো। উবা। রক্ত খাইলাম নে যদি পাইতাম সামনে। আস্তাগফিরুল্লাহ, জান বাঁচিছে, তাও পালা। বাড়ির ফুড়ি বেতালা পাগল অইছে, ইগু তো মাতিতে আইনি। এই না, কিতা অইছে? মাতিতে আইনি। হ্যাঁ? মাতিতে আইনি, আজ মরিয়া আসলাম। কেনে বা, কিতা অইছে? ও, বলায় কামড়াইছইন নি? বলায় কামড়াইছইন না। ই বাড়ির ফুড়ি ভূত অই গেছে। কার বাড়ি? ভূত অই গেছে, ও বাড়ির। ও যে দুই বইন। এ চাচার বাড়ি? ওই, ওই। গলার পানি হুকাই গেছে, ও বাড়ির। ও বড় ফুড়ি যে ভূত অই গেছে, কাঠল গাছো থাকে। আমারে মারিয়া আরছিল। আমারে মারিয়া আরছিল, ইবার খবরদার যাইও না। ঠিক আছে, ইগে পাগলামি করতো, ইগে তো অ্যাক্টিং। এ নাটক, ইতা হিকাইল মাত। ইনো না করছি তুমি তাই যাইতা না, তুমি ইনো যাও কেনে বা? হ্যাঁ? চুল দাড়ি হকলতা ফাকাইয়া আরছো, ফুড়িন গুইন পড়ছইন বিপদো। আচ্ছা, ঠিক আছে, আর্থিক সাহায্য লাই কুনতা নেয়া দিতা ইগু। তুমার তানর বুঝছো না নি, ভূত ফেরত অইতা না, তে কিতা করতা? ইতা মান ইজ্জত বাঁচাইতা পারতা নি, তুমি যেন বুড়া কয়জনর যন্ত্রণায়। খবরদার, ইনো যাইবায় না, না করি দিলাইলাম, যতদিন আমি আছি। ওই, যাও, তুমি, আমি তো বুঝি ইতা সারা তুমার জানা, আর ইতা তুমার তানো মনো অয় কিন্তু চাল আছে। যাও, যাও। চাল নাই বা, চাল নাই। আমি যাইয়ার, আমি যাইয়ার, চাও খাইমু, ভাতও খাইমু, হকলতা করি আইমু। ও, তুমি খুব বালা, যাও, তুমি খুব বালা, আমরা তো বাদ। যাও, যাও, আমারে তো সেদাইছে না, তুমারে পাইলে টুকরা টুকরা করবো। যাও, মেলি মেলি যাও। এরে, কিতা অইলো? ও আফা। এই, এই ফুয়া, এই ফুয়া, তুই ইনো কেনে রে? তুই ইনো কিতা? আমি এমনে আইলাম। আর কিতা গো, ময়ূরী লাখান চুল ছাড়িয়া দিয়া গাউর ফুয়াইন লইয়া ওই আড্ডা মাররায় নি? হ্যাঁ? আর না, ওগু বালা মুখে, ও নেও, ওগু রাম দিও। এই তুই যা, উঠ, উঠ যা। বাপ ফুয়া, অফিসর, অফিসর। আমি তো এমনে আইলাম রে বাবা, মাতাই আর রে বাবা। এই, কিতা মাতস তুই? হ্যাঁ, ও তোর বাবা, তোমার আই হবো। দিলাইবো, যে সুখ দিছে, দিলাইবো। মদেও কইছে, কইছে, "টেকা 5000 দিও দাদা, টেকা 5000 দিও।" ও, তুমার কাছে ঋণ নিয়া নি? এখন ঋণ আর ঋণ কিতা কইতাম, আমারে কইছে টেকা 5000 দেওয়ার লাগি, অইলো ব্যাপার। বড় তুয়ালি অইলায় দেখি রে ভাই, দাড়ির। ও হুনো বা শুনা, টেকা 5000 চাইছে না, তিনে এলকু দিতাম না নি কুনো। আমার আর আছইন নি রে ডাইনে বাউরে কুনোগু, আছইন নি? আমি তোরে আগে কিতা কইলাম, ই আন্দাজর গরম। এক কাম করো, ও 5000 লইয়া যাওগি তুমি, ইবাদি আওয়া যাওয়া করিও না, 5000 আমি ছাড়ি দিমু, মায়া ছাড়ি দিমু, আমি যাই, তুমি বাদ দেও। তুমি গিয়া বেড়াছেড়া করবা তো। এই, নানি, সবাই ফির খবর বেড়াইয়া এগু লাত মারমু নানি, ফুটবলর লাখান উড়িয়া গিয়া হউ ন লুঙ্গাত পড়বে, চিন্তা করতরায় নি, ও তুলা বাদে পয়সা পাইলিবে তোর, কইছে 10টার সময় দিত পয়সা, পয়সা দিবে দিয়ারলে আইজ থাকি আর ইবা ফিরিয়া চাইস না, ও কইলাম, আইজ থাকি দেখি না। 1 টেকা যেন কম অয়, 1 টেকা যেন কম অয়, আমি আর সুদ পাঁচ ডাবল সুদ বাড়বো, পাঁচ ডাবল। কুর, কুর, চিন্তা করতরায় নি, সুদ খায় হারাম। তোরে যে আমি হারাম কই এমনে নায়, হারাম খাইয়া খাইয়া তুই আস্তা হারাম অই গেছস। কিতা করিস না, কিতা করতে ভালা আছত নি? কিতা করতাম, আছি ভালা। ইয়ো, নাতিন বড় বুয়া খানো। আচ্ছা, দাঁড়াও, আমি ডাক দিয়ার। ও আপা। বরে। আপা, কই? ও যাও, যাও, আপা, পানি, পানি আনি দিবে, যাও। ঠান্ডা পানি আনি। আনিস বরে বো, ওখানে ভাই টান দিব। এ আল্লাহ, ও টেকা। তাইলে বেটি হুরু গুল্লে, হুরু কাটে। কিতা বে? ই হালত কি তোর? কিতা খতরে বালা আছত নি? হেগে বিয়া করতায়, তুই নি করতে, না তুই? তাইন করতাম, ওই এখন আর তুই বিয়া করতে নি আমারে? বিয়া করতে নি তুই? আয় বিয়া কর। সোনা মাই, আমি বিয়া করতাম না রে গো। আমি তুমারে বিয়া করতাম না রে গো। সোনা মাই, ও আব্বা, আমার আব্বা, তাইন আমার আব্বা, আব্বায় তুমারে বিয়া করবা, আমি না, আমি না রে গো, রে বুলে আমার ছাড়ি দেও। ই বানা দাদি সাথে আমি দুইটি অই দিমু। ওই বিয়ানদাদা, হুনো আমারে আব্বা কয়, হুদা গো, হুদা আমি না, আমি না, ইতা হুদা আমি ঢং করছি, তামা করছি নাতিন হিসাবে, ইতা হুদা আমি বিয়া করতাম না, আমার কুনু এলকু আর ফুরসত আছে নি, এক পাও কবরো আর এক পাও পারো, ইতা হুদা আমি নায়, আর চিন্তা করতে আমি বিপদো পড়িয়া এলকু আমারে আব্বা ডাকের। কিতা? বিয়া করতে নায় তুই? করতে নায় বিয়া, করতে নায়। দুয়াগুর করা লাগবো, দুয়াগুর বিয়া করা লাগবো। তুই না করলে কিতা অইছে? আমি করমু তোরে বিয়া, আমি করমু। তোর তো বিয়ার খুব শখ নানি, হে? ও বাড়ির ফুরিন্তর দিকে খুব নজর, হে? তোরারে আমি বিয়া করমু, আমি। আও বিয়া করো আইয়া, আও। বিয়ার বয়স তো আমার কুনু রইছে নি, আমি তো বয়স অই গেছে। তাইন আবো জুয়ান অইয়া, তাইন দেখো। ইতা কিতা কয়? তোর থাকি আমার বয়স বেশি নানি? তোর ই কিতা বেশ ধরছত? ইলা তো দেখলাম না তোরে কুনুদিন। আমি আবার বেশ ধরতাম কিতা? আমি হকল দিলা অইলা। ইতা কিতা কয়? ইলা নু একদিনও দেখলাম না বে। তুই কই থাকি দেখতে? আমি অউ কাঠল গাছর থাকি অতদিন তোরারে দেখছি। এই উবা! দেখেন না। যাইতে পারতে নাই, বিয়া করা লাগবো। কাঠল গাছ তখন তুমি। আচ্ছা, বুঝবাইছো না নি, বুঝবাইছো না নি, আমরা। এই, কানাকানি করো না, কিতা? কানাকানি না, কানাকানি করি। বিয়া কাজি লইয়া না, না, না। বিয়া কে করবো? আগে কোন বিয়া করবায়? এসাদর, এসাদর হাতল পাই গো, মই। এই, মরি গেছে আল্লাহ। এই, উবা, উবা। এরে, এরে, সোনা মাই, সোনা মাই, আল্লাহর ওয়াস্তে আমারে মাফ করিস, আমারে মাফ করিস।